మీరు షుగర్ వ్యాధితో బాధపడుతున్నారా? హై బీపీ సమస్య మిమ్మల్ని వేధిస్తుందా? చెవి, ముక్కు, గొంతు సమస్యలతో సతమతమవుతున్నారా? అయితే మీకోసమే ఈ గొప్ప అవకాశం. బ్లూమ్ హెల్త్ హాస్పిటల్ మరియు అమృత ENT హాస్పిటల్ వారు సంయుక్తంగా నిర్వహిస్తున్న ఉచిత మెడికల్ క్యాంపులో పాల్గొని మీ సమస్యలకు శాశ్వత పరిష్కారం పొందండి. ఈ క్యాంపులో లంగ్ ఫంక్షన్ టెస్ట్, బ్లడ్ షుగర్ టెస్ట్, బీపీ చెకప్, హియరింగ్ టెస్ట్, జనరల్ ఫిజిషియన్ మరియు ENT డాక్టర్ కన్సల్టేషన్ ఉచితంగా అందిస్తున్నారు. అలాగే హియరింగ్ ఎయిడ్స్ పైన 30% డిస్కౌంట్ కూడా లభిస్తుంది. ఈ క్యాంపుకు హాజరవడానికి రిజిస్ట్రేషన్ కంపల్సరీ. ఈ క్యాంపు నిర్వహించే తేదీలు అక్టోబర్ 18 నుండి 26 వరకు. స్థలం బ్లూమ్ హాస్పిటల్, HIG 423, KPHB 6, లూలు మాల్ ఎదురుగా, హైదరాబాద్. ఈ అవకాశాన్ని మిస్ అవ్వకుండా ఉండాలంటే వెంటనే స్క్రీన్ పై కనిపిస్తున్న నెంబర్లకు కాల్ చేసి మీ అపాయింట్మెంట్ బుక్ చేసుకోండి.